যুদি রসুলুল্লাহর উম্মত অইয়া থাকো, সুন্নত রাখিলাইতা। ও ভাই অকল, হুনরানি মাত? আইজ যারা রসুলুল্লাহর মিলাদ শরীফর মাহফিলো আইছি, দাড়ি রাখতাম না কাইল তনে কামাইতাম? রাখিলাইও। দেখছইন না নি, উরাতর উপরে প্যান্ট, আর ইবাদি দাড়ি কই গেছা। ইতা বারইছে না না? ইগিয়ে দাড়িরে ছিড়ার, ইগিয়ে দাড়ি রাখিয়া বিপদি বনবো। আর আপনারা যারা দাড়ি রাখছইন, এরা দাড়ির কারণে আল্লায় জান্নাতো পৌঁছাই দিবা। আল্লাহর নবীয়ে ফরমাইন, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি।" যে আমার সুন্নতরে মহব্বত করছে, হে আমারে মহব্বত করছে। "ওমান আহাব্বানি কানা মাই ফিল জান্নাহ।" যে আমারে মহব্বত করছে, আমার লগে হে জান্নাতো যাইবো। আপনে কইতা তে বিয়া শাদি করিলাই, তে আল্লায় যুদি দেয়, তে বিবিয়ে যেবলা কইবা, বুলে রাখিলতাম নি, তাইন যুদি কইন তে রাখিলাইমু, মাতইন না? অকলর তো ঘরর মনো আছে, যুদি ঘরআলা ইজাজত দেইন না, এর লাগি রাখে না, হুনো। কুনু ঘরআলিয়ে যুদি কইন দাড়ি রাখিও না, তে কিতা করতায় আমি কইয়া দেই। ঔষধ কইয়া দেই দেখবা, এমনে ঘরআলিয়ে বাদর দিন সাবন সুটা আগুয়াইয়া দিয়া কইবা, "জলদি দাড়ি রাখো।" ডক্টর মোহাম্মদ শহীদুল্লাহ নাম হুনছলা নি, যেইন ফুরফুরার আবু বকর সিদ্দিকী রহমতুল্লাহ আলাইহির মুরিদ আছলা, বিশিষ্ট শিক্ষাবিদ, 18 ভাষা তাইন জানতা। সুবহানাল্লাহ কউক্কা। ওলি আল্লাহ আছলা। খেয়াল করি হুনিবা যুবক অকল, স্কুল কলেজো যারা পড়ো, তাইন ইউনিভার্সিটিত পড়ইন কালো, এক বেটি মানুষ, এক ছাত্রী এক, তান উপরে আশিক অইগেলো। মাতো কেনে তে? ওতা মাত হুনতে মাতইন নি মানষে? আশুক মাশুকর মাত মাতইন না। ডক্টর মোহাম্মদ শহীদুল্লাহর ছাত্র কিতা, তান লগে এক বেটি মানষে পড়িতা, অউ বেটি তান আশিক অইগেছে। এখন আশিক অইছইন তো বিপদো পড়ছইন, তাইন তো অবৈধ পন্থা অবলম্বন করতা পারইন না, তান মা বাপরে অবগত করিয়া বিয়া শাদি অইগেছে। বিয়ার রাইত ডক্টর মোহাম্মদ শহীদুল্লাহরে যারা দেখছইন, তান দেখছইন, তান দাড়ি কতখান লম্বা, দেখছইন তো? অতখান লম্বা, অতখান লম্বা দাড়ি। তো বিয়ার রাইত তান বিবিয়ে কইতা, "আপনে তো বড় সুন্দর মানুষ, কিন্তু দাড়ি রাখার কারণে যেমন এটা পুরা জুইত লাগের না। এক কাম করউক্কা, আপনে দাড়ি গেছেন কামাইলাউক্কা।" কইন, "জি অয়, আপনেও বড় সুন্দর মানুষ, সুন্দরী মহিলা। আপনার মাথার চুল কালাইন্তর কারণে বেশ জুইত লাগের না। চুল গেছেন তুমি কামাইলাও তো আমিও দাড়ি কামাইলিমু।" মাতো না কেনে? তুমি চুল কামাইলাও, আমি, জুরে কইন, তুমি চুল কামাইলাও, আমি দাড়ি কামাইলিমু। কইন, "দোয়াই আল্লাহর, আমার চুল গেছেন থাকউক, তুমার দাড়িও থাকউক, চুলও থাকউক, দাড়িও থাকউক, চুলও থাকউক, দাড়িও থাকউক, চুলও থাকউক।" আইলায় নি, আর দাড়ি কামাইবার কথা কইবা নি? যুদি কারুরে কইন বুলে দাড়ি রাখিও না, বুলে চুল রাখিও না, ইকছা আমার বেটাগিরি দেখাইতায় পারবায় নি, কুনু বেটিন্তর দাড়ি উঠছে? মাতো না কেনে? কুনু বেটিন্তর দাড়ি উঠে না, ইগু বেটিন্তর বেটিগিরি, দাড়ি উঠে ইগু বেটার বেটাগিরি। কও না কেনে? আমি কইতাম নি সারা। দাড়ি উঠে না, ইগু বেটির বেটিগিরি। আর দাড়ি উঠে ইটা বেটার। তে বেটাগিরি ছাড়িয়া এক বেটানি। মাতইন না কেনে? তাইলে বেটাগিরি থাকতো না যাইতো গি? থাকতো। কাইল তনে নবীর সুন্নত, মিলাদুন নবীর মহফিলর নেতা কর্তা যা আছইন সবে দাড়ি রাখতা। আল্লাহ তুমি তৌফিক দেও, কউক্কা আমিন। ইতা কইতা পারতা নায়, ইতা আশিক মানুষ অকল, কাইল তনে স্টার্ট দিলে বুলে ব্লেড থবায় যাও। আমি এখন রসুলুল্লাহর আশিক অইগেছি। এ মাতো না, আশিক নি? তো বেশে বেখে বিক, মাতউক্কা কিতা? বেখে? প্যান্ট শার্ট, আমার লাখান যুদি ইস্তরি দি পাঞ্জাবি দিয়া এখন আলত বিক বুলে, ইয়া আল্লাহ হুজুর, ইতা কিতা কইন? মাতইন না? ফারা পাঞ্জাবি, ফারা লুঙ্গি, কুস্তফন অইতে অইবো। আর তো গটি লাগবো, কান্দো কিতা লাগবো? Bag, bag, bag. হ্যাঁ, জুলা আর মালা লাগবো, জুলা আর মালা। আর গিয়া কইবো, "ইয়া আহলাত তৌফিক", মানষে কইবো, "আসলে মানুষটা গরিব, মাতউক্কা ঠিক নি না?" এখন যুদি সাজো না, অউ সুরতে যুদি দাড়ি নাই, মুছ নাই, কিচ্ছু নাই, মরি গেলায়, আর থইয়া আইলা বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ, রাসূলুল্লাহর মিল্লতর কুনু চিন নাই, বেটা না বেটি বুঝা যায় না। বেটিন্তর মুছও নাই, দাড়িও নাই, তুমার মুছও নাই, দাড়িও নাই, তুমি বেটা না বেটি? মাতউক্কা, বেটা না বেটি? দেখতে তো তুমারে বেটির লাখান দেখা যায়। তাইলে তুমি যুদি বেটা অইয়া থাকো, নবীর উম্মত অইয়া থাকো, তো তুমি একছা অইলেও রাখো বুলে, অউ ইকছা তো আমার বেটাগিরির চিহ্নত, নবীর উম্মতর চিহ্নত। আমার মাতে কে কে বেজার অইছইন আত তুলউক্কা। কে কে বেজার অইছইন আত তুলউক্কা। বুলে, "জি না, আপনে উচিত কথা কইছইন।" কথা ঠিক নি না, না? আব্দুল মান্নান কে? না, না, বেজার অইতা কান, আমি ঢং করিয়া নিতে বেজার অইতা। বুঝছইন নি কিতা কইছি আমি? ই হুশও নাই। তাইন কইতে বাড়িত গিয়া কিতা অইতো, হেনর চুল কামানি লইতাম, ওটা ধান্দা করো, বেহুশ আত তুলছে। নাইলে আব্দুল মান্নান ইলা মানুষ না। বুঝছইন নি? হকলতা বুঝইন, কুন কুলো মাছ বেশি, কুন কিতার ধান বেশি অইবো, সারা বুঝইন। আর ইখান বুঝরা নায়। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।